އައްސަލާމު ޢަލައިކުމް. އަނެއްކާސް މާކަނާ ޝޯގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މިރޭ އަޅުގަނޑުމެންނާއެކު ބައްދަލު ކުރަމުން މިދަނީ ކިނބޫ. އައްސަލާމު ޢަލައިކުމް. އޭ ކިނބޫ، ކޮންއިރަކު ކައޭ މާލެ އައީ؟ މިހާރު މިއައީ އައިޑީ ކާޑު ހަދާން މިއައީ. މިހާރު އޮންލައިންކޮށް ސަބްމިޓްކޮށްގެން އުޅެ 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 މަ ފަޤީރު ހަލާކުވެއްޖެ މިހާރު. އެހެންވެ މިއައީ އައިޑެންޓިޓީ ކާޑު ހައްދަން. ނަންބަރު ނަގާގެން ކައުންޓަރަށް ދިޔަ ހާރުން އެތާ އިން މަންޖެ ފިލާފި. މަ ހީކުރީ އަސްލުގަ ކަލޭވެސް ދިޔަކަމަށް ސްކޮޓްލެންޑަށް. ކާކު ކޯޗެކޭ ހިތަށް އަރާގެން ސްކޮޓްލެންޑަށް ދިޔައީ މިހާރު؟ މިހާރު ވާގޮތަކީ ސްކޮޓްލެންޑުގައި ވި އައްޔަޔާ އަބޫއާ މި އެންމެން ވެސް. މަޖާ އަރުވާލާން ދިޔައީ ދޯ އެންމެން. އާ، އެމީހުން އައިއްސި. ދެން މަ ހީކުރީ އެކަމަކު އަދި ކިނބޫ ނާންނާނެ ކަމަށް. އެވެރިން މިހާރު ބޭބެއާ ވަރަށް ރުޅި. މަށަށް ހީވަނީ ތަންކޮޅެއް ގިނައިން ލިބެނީހެން. މިހާރު ތަންތަނަށް ދާއިރު މަށަކަށް ނުގުޅާނެ. އޭ، ކުރިން ގުޅާތަ؟ ކުރިން ގުޅާނެ. މި އެއްވުންގަނޑު ތެރެއިން މާ ޒާތްކޮޅު ބޮޑުކުރާ މީހަކު ފެނިއްޖެޔާ ކާލާށޭ ކިޔާފަ މަށަށް ގުޅާނެ. ދެން މީހުންގަނޑު ގިނަވާގަޑި ބަލާ ބަހައްޓާފަ މަ އައިސް ދޭތެރަކުން ކައު ކިޔާފަ ގޮލަޔަކު ކާލަނީ ހަމަ. މިހާރު ވާގޮތަކީ އަސްލުގަ ކިނބޫގެ ބޭނުން ޖެހޭ ގަޑީގަ މި މީހުން ވަރަށް ރަނގަޅަށް ކިނބޫގެ ބޭނުން ހިފައޭ. މިހާރު އެހެންވެ މީގަނޑި މިކަހަލަ ކަމެއްގަ ކިނބޫގެ އެއްގޮތަކަސް ބޭނުމެއް ހިފާނެ ދޯ؟ އާންޏެކޭ. މިހާރު މި މީހުންނަށް މަށެއް ކަމަކު ނުދޭ. މިހާރު ބުނަނީ އެއްފަރާތެއްގަ ހުންނާށޭ. ދެން ކުރީ ދުވަހަކުވެސް ހަބަރެއް ނުވެގެން މަ މިސް ކޯލެއް ދިނީމަ ގުޅާފަ ބުނީ، ކަލޯ އުޅޭގޮތް މިހާރު ބަލަމުންނޭ މިގެންދަނީ. މީރު މަށެއް އިދިކޮޅު ޕާޓީއަކަށްވެސް އަދި ނުދަން. މަނުވެސް އުޅެން މީ މީހަކާއެކު ސޮއި ކުރާކަށްވެސް. އެހެންވަނީ. އާ، އުޅޭގޮތް ބަލާނެއްނު. މިހާރު އެބައުޅެން އެއްފަހަރާ 100 މީހުން މޮނިޓަރިންނަށް ލާންވެގެން ޓެގު އަޅުވާފަ. އެ ހާދަ މަދުން އެ ގެންނަނީ. މިހާރުވެސް ބޭބެ ދަރިންކޮޅު އެންމެން ފައިގަ ހުރީ ޓެގު އަޅުވާފަ. އެންމެ ފަހުން ބިސްފަޅުން އެރި ސޮރުމެންގެ ވެސް އެބައިން 85 ޓެގު އަޅުވާފަ. ސުބުހާނައްލާ. ދެން 100 ތީ ކޯޗެއް އަހަރުމެންނަށް؟ ކިނބޫގެ ދަރިން ގައިގަ ވެސް މިހާރު އެޅުވި. އާންޏެކޭ. މީނދީ މަގޭ ފައިގަ ވެސް މިހާރު ޓެގެއް އަޅުވާފަ. މިހާރު މަޑުކޮށްބަ. މި ވާގޮތަކީ ކޮންކަހަލަ ޓެގެއް މި އަޅުވަނީ؟ ކިނބޫގެ ދަރިން ގައިގަ އަޅުވާ ޓެގުތައް ކިނބޫ ގައިގަ ވެސް ތި އަޅުވަނީ؟ އެއީ ދެން އެ ސޮރުމެންނަށް އުޅެވޭ ގޮތުން އެ ސޮރުމެން ފައިގަ އަޅުވަނީ. މަގޭ ގައިގަ މި އަޅުވަނީ އަނެއްހެން މާ ބޮޑު ކަމެއް ވެގެންނެއްނު. ހަބީބާޔަށް ޝައްކުވަނީޔޯ މަށާ ދޭތެރޭގަ. އެހެންވީމަ ހަބީބާ ބުނެގެން މަ އުޅޭ ނޫޅޭ ބަލަން ވެގެން އެޅުވީ. އެހެން ވަނީ ދޯ؟ އާ، އެޅުވި ފަހުން މަށަށް މާ ޝައްކު ކުރެވޭ ހަބީބާޔަށް. އަޔޯ. މިހާރު އަހަންނަށް މާ ޝައްކު ކުރެވޭ އޭނަ މިސްކިތްދޮރަށް ފެންބަލާ ދާތީވެސް. އެހެންތަ؟ އާ، އޭނަ މިހާރު ނިކަން ނުސިޔާނު ގަޑިގަޑީގަ ފެންބަލާ ދަނީ. ދެން އަނެއްކާ އޭނަ ހަމަ ޓަސްލާފަ ގުޅާއިރަށް އެ އެމްސީ އައިސް މަގޭ ފައިގަ އެޅުވި ޓެގު. މިހާރު ބޭބެ ބޭނުން ބަލަން މި ހަބީބާޔާ އެމްސީއާ އޮންނަނީ ކޮން ގުޅުމެއްތޯވެސް. އަސްލުވެސް ދޯ ބަލަން ޖެހޭނެ. އަނެއްކޮޅުން މިނިސްޓަރަކަށް އެހެރީ ފަހަރި ސޮރު. ނުބައިން އެބައުޅޭ ދޯ؟ ނުބައިން އެބައުޅޭނު، ބޭބެއަށް ހަމަ ޔަގީން ނުބައިން އެބައުޅޭކަން. ނޫނީ ބޭބެ ބިރުގަންނަވަން ވެގެން ބެޓެރި ނެއްޓިގެން އެޅުވީތޯ ބޭބެ ފައިގަ. އަސްލު ބޭނުމަކީ ކޮބާތަ؟ ދުއްޕާން ކުރުން، އެހެން ދެން ކޮން ކަމެއް؟ މިހާރު ކިނބޫ، މަ މި ބުނަނީ ކޮންކަހަލަ ޓެގެއް ހެއްޔޭ އަސްލުގަ އަޅުވާން ތި އުޅެނީ؟ ބޭބެއަށް ދިނީ ހަމަ ތުއްތު ސީދީ އަތުން އަތުލައިގެން ގެނައި ޓެގެއް. ތުއްތު ސީދީއޭ؟ އާ، ތުއްތު ސީދީ ހަމަ ފެންފޮދަކާއެކު އޭނަގެ ދެ އަތުން ފުނޑި ދެލިން ހަމަ ލިޔުނީ އެ ތަވީދު. ދެލިން؟ އާ، ދެލިން ލިޔެފަ އޮތް ޓެގެއް ބޭބެއަށް ދިނީ. ސީދާ ސިލިކޯން ބޭސް ހައިޑްރޯކާބަން ތަވީދެއް. 4 ޓީބީގެ ގޮލައެކޯ ބުނީ މީތި. ހަމަ ސީދާ މީރު ސްޓޭޝަނުން މީތި މޮނިޓަ ކުރަނީ. ތުއްތު ސީދީ ބުނީ ލޯ އޯބިޓުގަ މިއުޅޭ ސެޓެލައިޓަކަށް ނާރާނެޔޯ މި ތަވީދެއް. އާ، އެހެންތާ ވާނީ. ކާބަން އެއްޗެއްތާ ދޯ؟ އާ، އެހެން ދޯ ވާނީ. އަނެއްކާ ލޯ އޯބިޓުގެ އެއްޗެހި މޮނިޓަ ކުރަންޏާ އެލަން މަސްކަށް އެބަ ޖެހޭ ޕޭ ކުރަން. އާ، އެހެން. އެހެންވީމަ ހަމަ ސީދާ މީރު ސްޓޭޝަނުން މޮނިޓަ ކުރާވަރުގެ އެއްޗެއް މިއެޅުވީ. އެކަމު އަނެއް ކިނބޫ ސީދީ މީ ރަޝިޔާ މީހެއް ވާނެއްކާ. ކިނބޫ، މިހާރު ވާގޮތަކީ އަސްލުގަ ތިކަހަލަ ތަވީދުތަކާ ޓެގުތަކާ ތިކަހަލަ އެއްޗެހި އަޅުވާ މިއުޅެނީ ވަރަށް ކުރީ ޒަމާނުއްސުރެން ފެށިގެން ދޫނިރާއްޖޭގަ އާއްމު ކަމެއް ތީ ދޯ؟ ކުއްލިއަކަށް އަނެއްކާ މިހާރު ކިހިނެއް ވެގެން މިއުޅެނީ އާއްމުވެގެން؟ މިހާރު މި އާއްމުވެގެން މިއުޅޭ ގޮތަކީ ކުރިން މިއުޅޭ މޮޑަން މެޑިސިން ނާންނަ އިރުގަ ގެންގުޅޭނީ ތަވީދު. އެހެން ވަނީ ދޯ؟ ދެން ކޮންމެސް ބަނބުކެޔޮ ފަތެއް އެއްޗެއްގަ ލިޔެލައިގެން ކުއްޖެއްގެ ގައިގަ ތަތްކޮށްލައިގެން ގިރާފަ ބޯންދީގެން މުޅިން ބޭސްވެރިކަން މި ކުރަނީ. ދެން މޮޑަން މެޑިކަލް ސިސްޓަމް އައި ފަހުން އެއްޗިތައް އުވުނީ. ދެން އެ ދަނޑިވަޅުގެ ބޮޑު ފެންވަޅުގެ ސީދި ވެސް ނިޔާވީ. ދެން މިދާކަށް ދުހު އެގޭގަ އިން އިމާރާތް ތަޅާލި ގަޑީގަ އެތަނުން އެ ފޮތްގަނޑު ފެނިގެން މި އުޅެނީ. މިހާރު ތުއްތު ސީދީގެ ފަންޑިތަ ފޮތުން މި މީހުން ހަމަ މޮނިކޮން ޓެގު ތަވީދު ގޮތަށް ލިޔެފަ މި ޑިސްޓްރިބިއުޓް ކުރަނީ. ތީ ކޮންތާކު އޮއްވާ ތި ފޮތް ފެނުނީ؟ އެ ގޯތި ތެރެއިން ފެނުނީ. ފެނިގެން މިހާރު މިއުޅޭ އަސްލަންޓޭ ޕްލޭނިން މިނިސްޓްރީއަށް އޭތި ގެންގޮސްގެން އެ ފޮތް ޕްލޭން ކުރަނީ ހަމަ. މަށަށް ޔަގީން. ކޮން ޕްލޭނެއް އޮންނާނީ؟ އޭނާޔަށް ކޮންމެ އެއްޗެއް ފެނުނަސް ޕްލޭން ކުރާނެ. އެހެންވީމަ އޭނަ މިހާރު ފަންޑިތަ ފޮތް ޕްލޭން ކުރަނީ. ތަވީދު ފޮތް ދޯ؟ ތަވީދު ފޮތް ޕްލޭން ކުރަނީ މިހާރު. ކޮން ޕްލޭނެއްބާ މި ކުރަނީ؟ އިނގިދާނެތާ އަޅުވާ ނިމުނީމަ ކޮންކޮން ބައެއްގެ ގައިގަކަން އެޅުވީ ދޯ؟ މިހާރު ކިނބޫ ތީތި އެޅުވި ފަހުން އަސަރެއް ކޮށްފިތަ އެއްވެސް ކަހަލަ؟ އަނެއްހެން ބޭބެ ކުދިން ކާރީގަ މި ވާހަކަ ނުދައްކާން ވެގެން މި ހުންނަނީ. އެޔޯ. ބޭބެއަށް މިހާރު ވަރަށް އަސަރު ކުރޭ. ވަރަށް އަސަރު ކުރޭ ބޭބެއަށް މިހާރު. ވާގޮތަކީ ހަބީބާޔަށް ހަމަ ދޮންކަޅުވެސް އަންގާނުލާ ބޭބެ މިދަނީ ހަދީޖާމެން ގޯއްޗަށް. އެހެން ވަނީ ދޯ؟ ދެން މިހާރު މީއްޗަކު އެޅުވި ފަހުން ބޭބެއަކަށް ނުކެރޭ ގޭ ގޯތި ދޮރަށް ދާކަށް. އަހާ. އެހެންޏާ ދެން ހަމަ ދެ ނަމާދު ދޭތެރޭގަ ހަދީޖާމެން ގޯތީގަ ބޭބެ އިންނަނީ. ދެން އައިސް އިނދެގެން ބޭބެ މި ކިޔަނީ ދެ ނަމާދު ދޭތެރޭ ހަމަ ތަސްބީހަ މަތީގައޭ ބޭބެ މި އިންނަނީ. ދެން މީއްޗެއް އެޅުވި ފަހުން ކަތީބު ގޯއްޗަށް މޮނިޓާ ވެދާނެތީ އެތާކަށް ނުދަން މިހާރަކު. އެހެންވީމަ ބޭބެއަށް އެންމެ އަސަރު މި ކުރަނީ. މިހާރު ކިނބޫއަށް އުޅެވޭ ގޮތަކުންނޭ ތިހެން ތިވަނީ. އަހަރުމެން ގެޔަކު ދުވަހަކުވެސް ނާޅުވަތި އެއްޗެއް. މަށަށް އުޅެވޭ ގޮތަކުން ނޫން މީކީ. ދެން؟ ހަބީބާޔަށް އުޅެވޭ ގޮތުން މީ. މިހާރު އަހަރުމެން ކިތައް މީހުން ކިތައް ކަންތަކުގަ މި މުއައްސަސާތަކަށް ސިޓީލާ ގުޅާ އޮންލައިންކޮށް އެއްޗިހި އަޅާޅޭ ތިބެނީ. ހަރާމުން ހަރާމް ވާ ކަމެއް. އެކަމު ހަބީބާ ހަމަ އެންމެ ފަހަރަކު ބުނީ އާކުތަން އައިސް ޓެގު އެޅުވީ މަގޭ ފައިގަ. އެހެންވީމަ ހަބީބާ ގައިގަ އަޅުވަން ވީނު ތި އެއްޗެއް. އާންޏެކޭ. މަ ބުނެފީމޭ މި ހަބީބާ ގައިގަ އަޅުވަބަލާށޭ. މަށަށް ޝައްކޭ މި ބުރާންޗަކާ ދޭތެރޭ. މަށަށްވެސް ފެންނަނީ ތިހިން ހަދަން. އޭ ކިނބޫ، ދައުލަތުގެ ޖުމްލަ ހަރަދު މިހާރު 100 ބިލިއަނަށް އަރާފިޔޯ. އެބައިން ފިނޭންސް މިނިސްޓަރު ދެލޯ ބޮޑުވެފަ. ގޮހޮރު ކެވޭ. އެ ބުނީ 100 ބިލިއަނަށް އަރާގެން ދިޔައީޔޯ. މިއޮއް ކުޑަ ކުޑަ ގައުމުގަ އެންމެ ދެމީހުންނާ ފަޅި އުޅޭ ތަނެއް މީ. އަސްލުވެސް ދޯ. ދެން އެހެން ވާނީ ވެސް ބޭބެއަށް މާ ކުރިން އިނގޭ އެހެންކަން ވާނީ. އެއީ؟ އެ ވާނެ ގޮތަކީ މިހާރު މާ ގިނައިން ބާގާ ކެވޭތީ ވާ ގޮތެއް އެއީ. ބާގާއޭ؟ އާންޏެކޭ. މިހާރު ބިޑަކަށް ލިޔަސް އެބަ ޖެހޭ އެމީހުންނަށް ބާގާ ކާންދޭން. ބިޑު އިވެލުއޭޓު ކުރާ މީހާޔަށް ބާގާ ދޭންޖެހޭ. ބިޑު ސަބްމިޓު ކުރާއިރު އެތާ ތިބޭ ކުދިންނަށް ބާގާ ކާންދޭންޖެހޭ. ހިދުމަތެއް ހޯދަން ދިޔަސް ކައުންޓަރުގަ އިންނަ ކުއްޖާޔަށް ބާގާ ކާންދޭންޖެހޭ. ނެތެއްނު ސަލާމަތެއް. ހިދުމަތްދޭން އެތެރޭގަ އިންނަ ބޮޑު މީހާޔަށް ބާގާ ކާންދޭންޖެހޭ. އަނެއްކާ ތަންކޮޅެއް މޮޅު ޕްރޮޖެކްޓެއް ހިންގަން ވެއްޖެ އެ ދެން ދިޔައީ ދުވަސް. ދާއިރާގެ މެމްބަރަށް ބާގާ. މެމްބަރު ބުނީމަ ބައްދަލު ކުރާ މީހާޔަށް ބާގާ. އެކަމަށް ހުއްދަ ދޭ މުއައްސަސާޔަށް ބާގާ. ބާގާ، ހުސް ބާގާ. ދެން ވިސްނާ ބޮޑެތި ސިންގާ ބާގާ ބާގާ ކާން ދެންޏާމު. ކިހާ ހަރަދެއް ދާނެ މި ކަންކަމަށް. އެހެންވެގެން ތިހާ ބޮޑުވެގެން ތިއުޅެނީ. އެކަމަ މަށަށް ހީވަނީ އަސްލުގަ ހަރަދު ތަންކޮޅެއް ބޮޑީހެން. އަނެއް ބުރާންތި މި ކަލޯ. އަދިވެސް ތަންކޮޅެއްތަ ހަރަދު ބޮޑީ؟ އެ ބުނީ 100 ބިލިއަނުން ނައްޓާފިޔޭ ބަޖެޓު. މާ ބޮޑަކަށް ނޫންތަ ހަރަދު ބޮޑުވެގެން މިއުޅެނީ؟ އާންޏެކޭ. އަހަރުމެން ގައިމު ބޮޑެތި ބަންގަލޯ އަޅާން އުޅޭ ބައެއް ނޫން މީކީ. ކޮންމެ މީހަކަށް މި ލިބެނީ 400 އަކަފޫޓުގެ ތަންކޮޅެއް. އެއީ ކިނބޫގެ ހާލަތޭ އެއީ. އާންޏެކޭ. ދެން ކޮން ހަރަދުތަކެއް ހޭ އެތަނަށް ކުރެވޭނެ؟ މި މީހުން މާ ކަންތައް ބޮޑީ. އަހަރުމެން އުޅޭހެން އުޅޭކަށް ނޭނގޭ ވިއްޔަ. މިހާރު ބޭބެމެން މި އުޅެނީ ދުވާލަކު އެއްފަހަރު ކާލާގެން. ސުބުހު. އެހެން އުޅޭނަމަ އެ ނިމުނީ މި ކަންތައް ނުލާހިކު ސިމްޕަލް. ދެން އެއްފަހަރޭ ބުންޏަސް އެ ކާލާ ފަހަރަކު ވެއްޖެޔާ ހަމަ ފަލަގެރިއެއް އޮތް ގޮތަށް ބޭބެ މި ކާލަނީ. ދެން އޭތި ހިފަހައްޓާނެ 24 ގަޑިއިރު. އޯހޯ. 24 އަވާސް. ދެން؟ އެ ނިމުނީ އެހެންވީމަ. ކާލާ އިރުގަ މިކޮޅުން ވަންނާނީ ފަލަގެރިއެއް ހަމަ އިން ގޮތަށް. އަނެއްކޮޅުން ނިކުންނާނީ ކުޑަކުޑަ ޓެގެއް. ދެން ނިކުންނާނީ ބުލްޝިޓް. ބުލްޝިޓޭ؟ ދެން ބޮޑު ގެރިއެއް ކާލީމަ ބުލްޝިޓު ދޯ ނިކުންނާނީ. އާ، އެހެންދޯ ވާނީ. އެ ހިސާބުން އެ ނިމުނީ. ހަރަދު ކުޑަ. ކާލާ އެތި ބޮޑަކަސް. އާ، ތީ އަސްލު ނަމޫނާ މީހެކޭ އަސްލު. ކީއްވެބާ މި މީހުންނަށް ނުފެނިގެން މިއުޅެނީ މި މަންޒަރު؟ އެއްފަހަރު ކާލާ މިއުޅެނީ، ތަންތަނުގަ ފިލާ މިއުޅެނީ، މީހުންނަކަށް ނުފެންނާނެ. އެއީތަ އައްޔަ ބުނާ ބޮޑު މަންޒަރަކީ؟ އައްޔަޔަށް ވީ ގޮތަކީ އަޅުގަނޑު ކޮށީގަ އޮތްއިރު އެއްދުވަހު އަޅުގަނޑުގެ ބޮޑު މަންޒަރު އޭނައަށް ފެނުނު. ދެން އޭނަ ބޮޑު މަންޒަރު، އޭގެ ފަހުން އެ މަންޒަރު ފެނިގެން އެކަމާ އައި ރުޅީގަ އަޅުގަނޑު ގެންގޮސް މަރާލާން ވެގެން އުޅެނީ ބުރޯ. އެހެންތަ؟ މިހާރު ކޮބާތަ ބުރޯ؟ އެކަލޭގެ ނުވެސް ފެނޭ މިހާރު. އެސޮރު ގޭގޭ އޮންނަނީ. ބަލި. ނިދާ މެޝިން ގުޅައިގެން ގޭގަ ހަމަ ނިދަނީ. ވަރަށް ބަލި. ހަމަ ކިރިޔަ ކިރިޔާ ނިދޭ ކަން. ބުލްޝިޓު. އެވެސް ކަލޯ ލައްކަ ގިނަ މީހުން އަތުން ބާގާ ކޭ ގޮލައެއް. އޭނަ އެކަނިތަ؟ ބާގާ ކޭ ކޭނުން މިހާރު އޮތީ ސިލީޕް މޯޑަށް ގޮއްސަ. މެޝިން ގުޅާ ނޯ ސިލީޕް ކުރަނީ. މަށަކަށް ހިއެއްނުވޭ. ކޯއްޗެއް؟ އޭނަޔާ އެއްކޮށް އެއްވެސް މީހަކު ސިލީޕް ކުރަންޏާމުން މިހާރު މެޝިން ގުޅަން ޖެހޭނީ. އެ ފަކީރު ދުވަސް ދިޔައީ ދޯ ތި؟ ގެޓެއް ނުވޭ މީހުންނަކަށް. ނުވާނެ، ނުވާނެ. މިތާ މިއުޅޭ ބުރާންތިންނަކަށް ގެޓެއް ނުވާނެ. އެބުނީ މެލޭޝިޔާއިން ގެނަޔޯ ހަތަރު ޕެލެޓުގެ ބާގާ. 1000 ރުފިޔާގެ ބާގާ ހަމަ ޕެލެޓު ޕެލެޓުގަ ހުރި ގޮތަށް ކާލި. ހާދަ ބަޔަކަށް ލިބުނޭ ދޯ؟ ބުނީ މިވަރު ވެޔޯ ބާގާ ބޮނޑިއެއް. ދެން ވިސްނާ ބޮޑު ޕެލެޓު ޕެލެޓު ހުރި ގޮތަށް ކާލާއިރު ވާނެ ގޮތް. އަލަށް މި އަޑުއެހީ ބާގާ ބޮނޑިއޭ ކިޔާ އަޑު. އެ އައްޑޫ ބޮނޑިތަ؟ ބާގާ ހުންނާނެ ބޮނޑި ބޮނޑި އަޅާފަ. އެހެން ވަނީ ދޯ؟ ބަންނަ ރަބަރުން ބަނދެފަ ހުންނާނެ ބެންކުގަ ހުންނައިރު. އޭ ރަނގަޅު ވާހަކައެކޭ. ހަމަ ސޭފްޓީ ފީޗާ ލާފަ ހުންނަ ބޮޑެތި ބަންޑެލި ބަންޑެލި ހުންނާނީ ބާގާ. ވަރަށް ވައްތަރު ބޮނޑިއަށް. ކޮން ބްރޭކަކަށް ދާންވީނު؟ ބްރޭކަކަށް ދާންވީ އެހެންވީމަ. އަނެއްކާސް ބްރޭކަށް ފަހު މަރުހަބާ. ވަރަށް މަރުހަބާ. އޭ ކިނބޫ، މިތާ އެބަތިއްބޯ 75 ސިފައިން، އިންޑިއާ ސިފައިން. ދެން ކޮބާ ތީގަ މައްސަލަޔަކީ؟ މައްސަލައެއްބާ ނޭނގެ، މުޅި މަގުތައް ފުރެންދެން މީހުން ނިކުމެ ގޮވަނީ. އިންޑިއާ މީހުން އައުޓުވާށޭ. އަޑެއް ނީވޭ. މަވެސް ތިކަހަލަ މުޒާހަރާއެއްގެ ތެރެއިން ހުރަސްކޮށްލީމަ. ދެން ބޭބެއަކަށް އަނެއްހެން އެއްވެސް ކަމެއް ނޫން ތީކީ. މިތާގަ 75 ސިފައިން ތިއްބަކަސް މިހާރު ކަލޯ ވިސްނާ، އިންޑިއާގަ ވެސް އެބަ ތިބި ދިވެހި ސިފައިން ވަރަށް ބައިވަރު. އަނެއްހެން 75 ސިފައިންގެ މީހުން ނެތަކަސް ނިސްބަތުން ދޫނިރާއްޖޭގެ އާބާދީގެ 40% ސިފައިން އެބަ ތިބި އެތާގަ. އެކި އެކި ތަމްރީނުތައް ހަދަން ގޮއްސަ. އެހެންވީމަ އިންޑިއާ ސިފައިން ވެސް މިތާގަ ތިބެދާނެތާ ކޮންމެސް ކަމަކު އައިސް. މިތާގައި؟ މިތާ ކޮން ޓްރޭނިންއެއް އެމީހުން ހަދާކަށް؟ ދެން މިތާގަ ވެސް ކޮންމެސް ޓްރޭނިންއެއް ހަދާފާނެތާ. މިސާލަކަށް މިތާގަ ވެސް އެބަ ހަދާ ކަމަށް ވަނީ ބިޑި އަނބުރާ ކޯހަކާ، މާޖަހާ ކޯހަކާ، އަތްޗަންޕާ ކޯހަކާ، އަދި އެބަ ހަދާ ކަމަށް ވަނީ ޑިޕްލޮމާ ކޯހެއް ވެސް، ހަމްޕަންޗު ކޯހެއް. އެކަމަކު ވާ. ކޮބާ ހަމްޕަންޗަކީ؟ އެ ދެން ބައިސްކަލު ފުރޮޅު ފަޅައިގެން ދިޔާމަ ހަމަ ހަމްޕަންޗު ކޯހެއްތާ އެމީހުން ހަދަން ޖެހޭނީ. އިންޑިއާގަ އަދިވެސް ވަރަށް ގިނަވާނެ އެއްކަލަ ހުރޭނުން ބޮޑެތި ޖަމަލު ބައިސްކަލު. އޭތި އެތާގަ ވަރަށް ގިނަވާނެ. މިތާގަ ވެސް މަދެއް ނޫނޭ. އިންޑިއާގަ ވާގޮތަކީ ޕާކިސްތާނު ބޯޑަރު މަތީގަ އެމީހުން އުޅޭނީ ބައިސްކަލުގަ. އަދިވެސް؟ އާންޏެކޭ. ޓޭންކަރެއް ހަމަ ހިސާބަށް އަރާ ޕާކިސްތާނު މީހުން ހަދާ ގޮތަކީ ބަބަންލާފަ ބަޑި ޖަހަނީ. ޕާކިސްތާނުގަ ގެންގުޅޭނެ އެޑްވާންސް ވެޕަން ސިސްޓަމެއް. އަފްޣާނީ ޒިލޭބެ ކިޔާ އަފްޣާނީ ވެޕަން ސިސްޓަމެއް. އޭގެން ބަޑި ތަޅާލި އިރުން ހަމަ ހުރިހާ އަފްޣާނީ ޒިލޭބެ. އަފްޣާނީން ވިއްކާ އެއްޗެއް އެއީ. އެއީ ޒިލޭބި. އަފްޣާނީ ޒިލޭބި ރައިފަލް. އެހެން ވަނީ ދޯ. ޓޭންކަރާ އެއްޗިހި ދާނީ ހަމަ ބަބަންލާފަ އުޑި އަރައިގެން އޭގެން ޖެހީ. އެހެންވީމަ އިންޑިއާއަށް ހަރަދު ބޮޑުވާތީ އެމީހުން ދުއްވަނީ ޖަމަލު ބައިސްކަލު. އޯހޯހޯ. މާ ބައިވަރު ކަމެއް ނޯންނާނެތާ ދޯ؟ ދެން ޖަމަލު ބައިސްކަލު ވާގޮތަކީ އެ ދުއްޕާން ހިމަކަމުން ރާޑަރަކަށް ނާރާ. އެހެންވީމަ އެކަށް ބަޑިއެއް ނުޖެހޭނެތާ. އެހެންވެގެން އެމީހުން ހަމްޕަންޗު ކޯސް ހަދަނީ މިކޮޅުގަ. އެމީހުން ހަމްޕަންޗު ކޯސް ހަދަނީ ތިޔޮން އާމިރު ގަރާޖު. ކޮބާ އާމިރު ގަރާޖަކީ؟ އެހެންދީނުން އާސުމާނު ބައިސްކަލު ވޯކްޝޮޕް. އެތަނުން އޭނަ ހަދާނީ ބައިސްކަލު ހަމްޕަންޗު ކޯސް. އޭނަތަ ޓްރޭނިން ދެނީ؟ އާމިރު ވަރަށް މޮޅުވާނެ ހަމްޕަންޗު ކޯހަށް. އެކަމު ކިބޫ، މިހާރު ވާގޮތަކީ އަސްލު ސިފައިން ތިބުމަކީ އެހާ ހިތްހަމަޖެހޭ ކަމެއް ނޫން ދޯ. ވަރަށް ގިނަ މީހުން ވެސް މައްސަލަ ޖައްސަނީ ސަބަބެއް އޮވެގެންނޭ. މީގަ އަސްލުގަ ވަރަށް ނުރައްކާ ކަމެކޭ މީ އިނގޭތަ؟ މިހާރު ތީގަ ވާގޮތަކީ ވަރަށް ޕޮޒިޓިވް ސިކުނޑިއަކުން ވިސްނަން ބޭބެއަށް ފެންނަނީ. އެއީ؟ މިހާރު ވާގޮތަކީ ދޫނިރާއްޖޭގަ ދޫނިރާއްޖެ ސިފައިން ތިބުން ވެސް އެއީ ވަރަށް ނުރައްކާ ކަމެއް އެއީ. އެއީ؟ އެއީ އެމީހުންނަށް ޑިޕެންޑުވެގެން ތިއްބަ އެމީހުންނަށް ކަމެއް ދިމާވާ ދުވަހަކުން އެމީހުން ފެއިލް ވެއްޖިޔާމު ބޭބެމެން ހަމަ އަތަށް ގޮވީ ކަމަށް ވާނީ. އާ، ބެކަޕެއް ނީންނާ ދޯ؟ އެހެންވީމަ ވާގޮތަކީ ކުރިންވެސް އައި އެންމެ ކަމެއް އެސޮރުމެން އަތަށް ގޮވި. އެހެންތަ؟ ދެން އައި މިތާގެ ފުލުހުން ރުޅިގަދަވީ ދުވަހެއް، އެދުވަހުވެސް އެމީހުން އަތަށް ގޮވި. މިހާރު ތާރީހަށް ބަލާއިރު ވަރަށް ނުރައްކާތެރި ކަމެކޭ މީ. އެއީ މިހެން މި ބުނަނީ ދޫނިރާއްޖޭގަ ވެރިކަން މީގެ ކުރިން ބަދަލުވެފަ ހުރި ކޮންމެ ފަހަރަކު އެބަހުރި އަނެއް ހިންދު ކަރާގެ އިންފުލުއަންސް ނިކަން ބޮޑަށް އެބަހުރި. ދެން އަހަރުންނަކަށް ނޭނގެ ތެދެއްކަމެއް ދޮގެއްކަމެއް. އެކަމު މި ކަން ހިނގާފަ ހުރީ. އަސްލުގަ ބޭބެވެސް ބުނެވޭނީ ތާރީހަށް ބަލާއިރު ވަރަށް ހިތި ނަތީޖާތަކެކޭ ފެންނަން އޮތީ. މިހާރު މިސާލަކަށް ޕޯޗުގީޒުން. ޕޯޗުގީޒުން އުޅުން އިރު އެކިޔާ އަނދިރި އަނދިރިންނޭ ކިޔާ މީހާވެސް އެއީ ކޮންތާކުން އައި މީހެއް؟ އެއީ އަނދިރި މީހެއް. އެއީ ދެދޯ އަނދިރި ބުރާންޗެއް. ދެން ހަމަ އެގޮތަށް ދެން ހުރި މީހާވެސް. ދެން އެއުޅުނު އަލިރަސްގެފާނަކާ އޭނަ ޝަހީދު ކޮށްލި މީހާޔާ މި ހުރިހާ އެންމެންނާ ހާދަ ބޮޑަކަށް ގުޅުން އެބަހުއްޓޭ ހިންދު ކަރަޔާ، އިނގޭތަ؟ އާންޏެކޭ. މިހާރު މިތާގަ މިއުޅެނީ ހުސް އަމީތާބުގެ ދަރިން. އޭނަގެ ދަރި ފޮސްކޮޅު މުޅި މިތާގަ މިއޮތީ. އެހެންވީމަ ކިހިނެއް ހަދާނީ؟ ޗައިނާ މީހުން، މޮންގޯލިޔާ މީހުން އައިސް ފެތުރެމުން ފެތުރެމުން އައިސް ތިއޮތީ ތިޔޮ ޕާކިސްތާނާ ހަމަޔަށް. އަނެއްކޮޅުން ގޮސް އޯލް މޭޑް އިން ޓައިވާން. އެވެސް ޗައިނާ މީހުން. މިހާރު ކޮންތާ ތިދިޔައީ؟ އެވާހަކައޭ މިބުނީ. މިހާރު މި ސަރަހައްދުގަ މިއޮންނަނީ ހުސް އަމީތާބު ދަރިކޮޅު. މިތިބީ އަހަރުމެންގެ ކުލަވެސް ހަމަ ސީދާ އަމީތާބާ އެއްކުލަ. އަހަރުމެން ވައްތަރެއް ނޫން އަމީތާބަކާ. ދެން ކިނބޫ ވައްތަރީ އަމީތާބާ. ބޭބެ ހީލީމަ ވައްތަރު ދޯ. ވަރަށް ގިނަ ކުދިން ބުނޭ ބޭބެ އަމީތާބާ ވައްތަރޭ. ދެން އަމީތާބެއް ވެސް ނޫނޭ. ބޭބެ އަމީތާބާ ވައްތަރުވީމަ މަގުމަތިން ދާ އަންހެން ކުދިން ވެސް ބޭބެ ބަލާފަ ހެނީ ހަމަ. މިހާރު ދެން ނުވެދާނެ. މިހާރު ދެން ބޭބެ ބޮލުގަ ފަތް ނެތަސް ކުރީގަ ބޭބެ ބޯވެސް ހުންނާނެ ހަމަ ސީދާ އަމީތާބު ހުންނަހެން. މިހާރު ކިނބޫއަށް މައްސަލަޔަކަށް ނުވެދާނެ. ނޫން، ނޫން، ކިނބޫއަށް ވެސް ވަރަށް ބޮޑު މައްސަލައެއް. މިހާރު ބޭބެއަށް ތި ޕޮލިޓިކަލް ކަންތައް ތާރީހުގެ ތެރެ ނޭނގުނަސް، ތާރީހުގެ ތެރެއަށް ބަލާލާއިރު ބޭބެއަށް ވެސް ވަރަށް ހިތި ނަތީޖާތަކެއް ފެންނަން އޮތީ. ކޮބާ؟ އެއީ މިތަނަށް އައި ހުރިހާ ކިނބުލެއް ހަމަ މަރާ ހުސްކުރީ. ބޭބެ އެކަނި ސަލާމަތްވީ. އެހެންވީމަ ބޭބެ ހަމަ ވަރަށް އަނދިރި މާޒީއެއް ބޭބެގެ ވެސް އޮތީ. އުނދަގޫ ކަމެއް ކޮންމެއަކަސް. ބޭބެ ދެރަވޭ ބޭބެ މަރާ ނުލީމަ ވެސް. މިހާރު ކިހާ ކުދި އަނިޔާއެއް ބޭބެއަށް މިދިނީ މި މީހުން. އިންނާނެ ކުއްޖަކު ވެސް ލިބުނީކީ ނޫން. ބޭބެގެ ޅަ އުމުރު އެއްކޮށް ހުސްކޮށްލަން ޖެހުނީ ކުޑަކުޑަ ކޮއްޓެއްގަ. ދާންވީނު އިންޑިޔާޔަށް. ކީއްކުރަން މިތާ ތި އުޅެނީ؟ އިންޑިޔާޔަށް ދިޔައިރުން އަނެއްކާ ބޭބެއަކަށް ޖޮބެއް ނުލިބޭނެ. މިހާރު މީގަ ވާގޮތަކީ އަސްލުގަ އިންޑިޔާގެ ވެސް މައްސަލައެއް ނޫނޭ މީ. މީ ހަމަ އަހަރުމެންގެ މައްސަލައެކޭ. އަހަރުމެންނޭ މި މައްސަލަ ހައްލުކުރަން ޖެހޭނީ. އާންޏެކޭ. ތި މުޒާހަރާ ކުރި ކުދިން ކާރީގަސް ބޭބެ ބުނީ އިންޑިޔާ އައުޓޭ ނުގޮވަބަލާށޭ. މިތާ ވެރިންގެ މައްސަލައެކޭ މިއުޅެނީ، މިތާ ޕޮލިސީތަކުގެ މައްސަލައެއް ތި އުޅެނީ. އެހެންވީމަ ގޮވާށޭ މިތާގެ ވެރިން އައުޓު. މިތާގެ ބޮޑެތި މީހުން އައުޓު. މިތާގެ މަޖިލީސް ހަދާ މީހުން އައުޓު. އަސްލުސް މާ ރަނގަޅުވާނެ އެހެން ގޮވިއްޔާ ދޯ. މާ ތާހިރުވާނެ އެ އެންމެން އައުޓޭ ގޮވިއިރު. މާ ރިއަލިސްޓިކެއްނު ދޯ ބޭބެ މި ދައްކާ ވާހަކަ. މާ ރިއަލިސްޓިކް ވާހަކައެއް ކަންނޭނގެ. ތާރީހަށް ބަލާއިރު ގުޅޭ. ކަލޯ ތި ދައްކާ ވާހަކަޔާ ވެސް ގުޅޭ. ބޭބެއަށް ފެނުނު މަންޒަރުތަކާ ވެސް ގުޅޭ. އެހެންވީމަ އިންޑިޔާއެއްނު. ދެން މި އުޅޭ ހުރިހާ ބޮޑުން އައުޓް. އޭ، ތި ވާހަކަ ވާނެ ކަދުރޭ ކާރި ބުނަން. ލާ އިލާހަ އިއްލައްލާހް. އެއީ ކަދުރޭ އެންމެ އަޑުން އަޑު ނަގާފަ ތިޔަ ވާހަކަ ގޮވަނީ. ކަދުރޭ ތި އައިޑިއަރު ދީބަ ކަލޭ. ކަދުރޭއަށް އަޅުގަނޑު ތި އައިޑިއަރު ދީފިއްޔާމުން އޭނަ ހިސާބު ޖަހާ ނިންމާއިރު ނަތީޖާ އޮންނާނެ އަނެއްކޮޅަށް އެނބުރިފަ. އެކަމަ އޭނަ ބުންޏޭ ތިމަންނަގެ ހިސާބު ވަރެއް ނޯންނާނެ ހަމަ. ތެދު ވާހަކައެއް. ވަރަށް ފަހުން ވެސް ޕޯޑިއަމްއަކަށް އަރާ ހުރެ ގޮވާ ތިމަންނަގެ ހިސާބު ޖެހުމާ ދޭތެރޭގަ އެއްވެސް މީހަކު ޝައްކުވެސް ކުރާނެ ކަމެއް ނެތޭ. ޔަގީން ކުރާށޭ. އެއީ ތެދެއް، އަޅުގަނޑަށް ވެސް ހަމަ ޔަގީން. އަޅުގަނޑަށް ޔަގީން އޭތި ނުބައިވާނެ. އޭ ކަދުރޭ ފެނިއްޖެ ރުޅިވެސް އަންނާނެ. ދެން ހިނގާ ނިންމާލަމާ އަވަހަށް. އެއްކަމު. އޭ ކިނބޫ، ބޮޑު މަހެއް ލައްގާފަ އޮއްވާ ފެނިއްޖެ އައްޑޫގަ. އަނެއްކާ ތިގޮލާ ދަތްއަޅާގެންތަ؟ އަހާ، އެއީ ބޭބެ ދަތްއަޅާގެނެއް ނޫން. ދެން؟ އެ ހަމަ ބޭބެ ރައްޓެހި ގޮލައެއް އެއީ. ބޭބެ މިހިން ދޭތެރެ ދޭތެރެއިން އަތޮޅު ހުރަސްކޮށްލާއިރު ދިމާވާނެ. އެއީ ބޯ ގޮލައެއް. އެސޮރު ބޮއެގެން އެންމެ ފަހުން އޯވަޑޯސް ވެގެން މަރުވީ ކަމަށް ތިވާނީ. އައްޑޫއަށްތަ ލެއްގީ އެސޮރު؟ އައްޑޫއަށްތަ ލެއްގީ އެސޮރު؟ ކޯއްޗެއް؟ އެގޮލާ ކޯއްޗެއްތަ ބޮނީ އަސްލު؟ ހަމަ ލޮނު ބޮނީ އޭތި. ލޮނެއް؟ އާންޏެކޭ. ލޮނު ބޮއެގެން އެންމެ ފަހުން އެ މަރުވީ. ކިހާ ދެރަ. އަދި އެސޮރުމެން ގޭގަ ހުންނާނީ ވެސް އެސޮރު އެކަނި އެ ފެމިލީގަ. ލޮނު ބޮއެގެން މަރުވޭތަ؟ އާންޏެކޭ. އައްޑޫގަ ހަމަ ގިނައީއޭ ބުނެވޭނީ ލޮނު ބޯ މަސް. ލޮނު ބޯ މަހޭ؟ މިހާރު ކިނބޫ ހުރިހާ މަހެއް ވެސް ލޮނު ބޮއޭ. ކިހިނެއް ތި ވަނީ މިހާރު؟ ވާގޮތެއް ނޭނގުނު މަށަކަށް. ކަލޭ ވެސް ބޮމެއްނުން. އަހާ، ތިހެން ބުނާކަށް ނުވާނެ. އެއީ؟ މިހާރު އެންމެ މީހަކު ކަމެއް ކުރާއިރު ތި އަޅުވަނީ އެންމެން ބޮލުގަ. އެ ހުރިހާ މަހަކީ އެއީ އަދި ލޮނު ބޯ މަހެއް ނޫން. ދެން؟ ބޭބެ ދަންނަން ބައިވަރު ލޮނު ނުބޯ މަސް ވެސް. އަހަންނަށް. މިހާރު ހުރިހާ މަހަކީ އަބަދަކު ހަމައިގަ ތިބެން ބޭނުންވާ މަސް މަހެއް ނޫން. ބައެއް މަސް މަހަކީ ހަމައިން ނެއްޓެން ބޭނުންވާ މަސް މަސް. އެހެން ވާނީ. އެހެން ހަމައިން ނެއްޓެން ބޭނުންވާ ގަޑިގަޑީގަ ބައެއް މަސް މި ބޮނީ ލޮނު. އޯހޯ ހޯ ހޯ. މިހާރު ގެޓުވެއްޖެ. އެކަމު ކިނބޫ މަށެއް ނުދެކެން ދުވަހަކުވެސް ހަމައިން ނެއްޓިގެން އުޅޭ މަހެއް. މިހާރު އަހަރުމެން ކަނޑު ދަތުރު ފަތުރު ކުރާއިރު ތެޅެމުން ތެޅެމުން އައިސް އޮޑިތެރެ ފުންމައިން އެރާ ފުޅަނގު. އެއީވެސް ފުޅަނގެއްނު، މަހެއް ނޫނެއްނު. އާންޏެކޭ ވެސް ބޮޑު މަހެއް ހަމައިން ނެއްޓިގެން ދޯ އައިސް އޮޑިއަށް އަރާނީ. އެއްކަލަ ހަނދި އެއްޗިހި ތަޅައިގަތީމަ ފުމެމުން ފުމެމުން އައިސް ގޮނޑުދޮރަށް އެރާ ލައްޓި ރާގޮނޑި ބޯދި އެއްޗިހި. އެއީ ހަމައިން ނެއްޓީމަ. ހަމައިން ނެއްޓިގެން ނޫނީ ދެން ކަނޑުގަ އުޅޭ މަސް މަސް އެއްގަމަށް އަރާނީ ކީއްވެގެން؟ ކިހާ ބޮޑެތި މަސް ވޭތަ އެހެން؟ އާންޏެކޭ ބޮޑެތި މަސް ތަންކޮޅެއް ބޮޑަށް ހަމައިން ނެއްޓޭނެއްނު. ބޮޑުވީމަ. އެއީ އެ ވާގޮތަކީ. އާންޏެކޭ. ތިހެން ބުނީމަ ކުޑަކުޑަކޮށް އެބަ ގެޓުވޭ މިހާރު. އެކަމު އަސްލު ގަބޫލެއް ނުކުރެވޭ އިނގޭ. މަހަކީ ދެން އެހެން ހަމައިން ނެއްޓެން ޖެހޭ އެއްޗެއްތަ؟ މިހާރު ތީގަ ދެން ބޭބެއަށް ބުނެވޭނީ ދޮންކަލޯ މާބޮޑަށް ފިޝް ސިސްޓީއޭ މިހާރު. އެއީ ކޯއްޗެއް؟ އެއީ މިހާރު ރޭސިސްޓު، ސެކްސިސްޓު އެގޮތަށް ކަލޯ މިހާރު ތިހިރީ ފިޝް ސިސްޓު ވެފަ. މަހަކީ ލޮނު ބޯ އެއްޗެއް. މިހާރު ކޮންމެ މަހަކީ ލޮނު ބޯ އެއްޗެއް ނޫނޭ ބޭބެ މި ބުނަނީ. އެއްގަމުގަ އުޅޭ ހުރިހާ އެންމެން ވެއްޔެއް ވެސް ނުކައެއްނު. ބައެއް މީހުން. ބައެއް މީހުން ބިންމައްޗަށް ވެއްޓި ވެލި ކެވޭނީ. އޭ، ހިނގާ ނިންމާލަމާ ދޯ. ބޭބެ ވައްސަލާމް. ވައްސަލާމް އަލައިކުމް. ބަހީ ނިންމާލަމާ، ވައްސަލާމް އަލައިކުމް.